I am very sad. I am very sad. আমার অনেক কষ্ট। আমার অনেক কষ্ট। আসলেও আমার অনেক কষ্ট। কেনে স্যার? আসলে অত সময় ধরি আইয়া পড়াইয়াম, একবার চা নাস্তা দেখি এখনো আইলো না। আনতাম নি স্যার? তো আনতায় তো ঠিক আছে, এখন ওখান কওয়া লাগে নি আনতায় নি, এখন কিলা আনবায় তে গিয়া? ও তুমি গিয়া লুকাইয়া গিয়া আনি দিও। তোমার আম্মার কিতা ইখান মাথাত নাই যে চা নাস্তা দি দিতা, মাস্টার আইছইন? না, ইতা মনে মাথাত নাই, এগুলা তো কাম কাম চলে, বুঝছো না? ও, তো যে অইছে গিয়া, তুমি কিলা আনবায় তে? ও গিয়া লুকাইয়া গিয়া আনি দিও। লুকাইয়া আনলে অইতো নায়, তুমি গিয়া ওলা তোমার আম্মারে কইবায় যে স্যার অত সময় ধরি আইছইন, তো স্যাররে কিতা চা নাস্তা দিতা নায়, বুঝছো নি? গিয়া কিতা কইবায়? গিয়া স্যার অত সময় ধরি আইছইন, স্যাররে নাস্তা। যাও, চা নাস্তা দেখি কিতা লইয়া আইও, বুঝছো নি? কলা যেলা হিকাইয়া দিছি না নি, ওলা গিয়া কইয়া লইয়া আইও চা নাস্তা, বুঝছো নি? তে যাও। গেল তো, দেখি কিতা। ওরে বাবা। কিতা বা? ইস, বুঝলাম না কিচ্ছু। প্রতিটা দিন তোমরার বাড়িত আইলে খালি খাটো দিলা ওখানে সামনে, বুঝলাম না। আমরা কিতা আর বালা কিচ্ছু মনে হয় না। তোমারে কিতা ওনার মাঝে, দেখো বইর মাঝে কিতা কিতা করা। বইর মাঝে তো যে একটু ফাস্ট ফুড আছে, সবতা উঠতে আছে, চিকেন আছে, নান আছে, সবতা তোমার ও বইর মাঝে দেওয়া আছে, বাট তুমি কেনে খাবাও না, বুঝি না কিছু। এই প্রতিদিন আইলে বেল্লারি আমার এই খাটল দিলা ওখানে আর চা। আমি কিতা চার লগে কিতা খাটল ভিজাইয়া খাইতাম নি এখন? দিলাই লাইতে। হ্যাঁ? জিও খাইলে বলে। কালকে আইলে ভুল হইতো না, খাইলে। না, না, ভুল তো ভুল কথা না। এখন প্রতি সময় তোমরা আইলেও খালি যে তোমার তাইনর বাড়িত খাটল আর চা দে। আমি খাটল দিয়া চা দি কিলা ভিজাইয়া খাইতাম? খাইলে স্যার, মাথা গরম করিও না, খাইলে। তো তোমরার বাড়ি বুঝলাম না, ইদানিং খালি খাটল কেনে, বুঝলাম না কিছু। ও তো আমরা জি না স্যার, ও আমরা নানা বাড়ি থাকি আম কাটলে বেশি আইছিল, আম আইছিল হালকা পুরা। ও লাগি আমারে খাটল দিরা রেগুলার। ও খাটল লেখা বেশি দিলাইছইন না, ও লাগা বাড়ি তো দিছি বাড়তি, আর গরুরে দিছি, আর আপনারে এবলা দিলাম। ইটা? তোমরা গরুরেও দিছো, এখন গরু খাইতে খাইতে শেষ হইছে না, এখন ও আমারে এনে দিছো খালি। যাও, তোমার তারা ফ্রিজে কিতা কিছু তো বাবা নাই, ঠান্ডা উন্ডা নাই। ও, ঠান্ডা আছে। এই দুটো কুটুম আইছিল। তো যাও, লইয়া, লইয়া। খাইবে রে, তোমার আম্মার ইটা কইও না, বুঝছো নি? সরো, যাও। কিতা বে, তাহলে হলো, বুঝা যাবে। তো যাও। কারণ হইছে। আইছো নি? খালি ঠান্ডা হবে। আচ্ছা, ইটা হরাইলাও। ইটা তো আর ইটা খাওয়া উওয়া যাইতো না, ইটা হরাও। আর বাংতো না, জো আছে, মিষ্টি উষ্টি। ইটা মিষ্টি উষ্টি নাই নি? খাইলে ইটাতে, জানো না নি বিকালে যে আমি আইমু পড়ানি। জানি আর তো। তো জানিও খাইলে ইটাতে। আচ্ছা, আচ্ছা। খাইছি তো। তো খাইলিছো তখন তো কি ঠান্ডাও খাই। আরে, স্যার, আমি গিয়া গেলাম সেটা আনি। ইয়ে? এটা। তো আপনি একলা খাইতেন, আমি খাইতাম না। তো আমি একলা খাইতাম না নি? জি না, তোমরা কিছু খাবাইছো নি? প্রতিদিন আমার ওটা লেসলেসা কাটল খাবাও। হ্যাঁ? তাই আমি আনতাম, জানি না। আমি খাইতাম। খালা আমি আম্মারে গিয়া কইলি। কিতা আম্মারে কইছি? ও তো তুমি লুকাইয়া দে না নাই দিয়া। তো ভাই, আমি খাইতাম না নি।